এটা গুরুত্বপূর্ণ। আল্লাহর কসমে আর বন্দার কসমে বেশকম আছে। আল্লায় যেতাদি চায় অতাদি কসম করতো পারে, কুনু বাধা নিষেধ নাই। যেমন কোরআনে করিমো কুনু জাগাত আল্লায় দুইটা কসম করিয়া বয়ান দিছে, কুনু জাগাত 10টা কসম করিয়া বয়ান দিছে, কুনু জাগাত চাইরটা কসম করিয়া বয়ান দিছে। যেমন সূরায়ে তিনর মধ্যে আছে না নি, "والتين والزيتون وطور سينين وهذا البلد الأمين"। চাইরটা কসম করিয়া। তে আল্লায় যে কুনু জিনিস দিয়া কসম খাইতো পারে, আল্লাহর কসম করতে কুনু বাধা নিষেধ। তে অতাদি করতে অইবো, অতাদি করলে কসম অইবো, আর হতাদি করলে কসম অইতো নায়, ইলাখান কুনু ধরা বান্ধা নাই। কিন্তু বন্দায় কসম খাইতে অইলে আল্লাহর নাম না লইয়া যুদি কসম খায়, ওয়াল্লাহে বিল্লাহে তাল্লাহে, তা অইলে শরীয়তর পরিভাষায় ইটা কসম সর্বক্ষেত্রে অইতো নায়। ইনো যে আল্লায় কসম খাইলা সূরায়ে বুরুজর মধ্যে চাইরটা কসম, এর মাঝে থাকি দুইটা সম্পর্কে আমি, وشاهد ومشهود। শাহিদ শব্দর অর্থ সাক্ষী। শাহিদ শব্দর অর্থ কিতা? সাক্ষী। যেমনে আয়াত নাজিল অইছে وشاهد, কারণ এর ওয়াও যেটা, ইটা ওয়াওয়ে কসমিয়া, أقسم, কসম করিয়া বলিতেছি, وشاهد। যেমনে খালি আয়াত নাজিল অইছে, আচ্ছা কউক্কা চাইন, কোরআনর ভাষা কি জাত? মাতইন না হুনিতে? আরবি। নবীর ভাষা কি জাত? সাহাবায়ে কেরাম যেইনতাইন সামনে আছলা ই সময়, এনতানর ভাষা কি জাত? আরবি। কোরআন আরবি, যে নবীর কাছে নাজিল অর নবীর ভাষাও আরবি, যেটা মানষর সামনে রসুলে বয়ান দিয়া দিতরা, অতা মানুষ কি জাত? আরবি। এর বাদে সাহাবায়ে কেরামে জিকাইন, "ما الشاهد يا رسول الله؟ ما الشاهد يا رسول الله؟ ও আল্লাহর রসুল, শাহিদর অর্থ কি?" ইখান দ্বারা পুরাপুরি অউ কথা আমরা সবক হাসিল করতাম পারি। বুলে তে কোরআনে করিমর সঠিক অর্থ সর্বক্ষেত্রে খালি ডিকশনারি দিয়া বুঝিলাওয়া সম্ভব নায়। আর নায়, শাহিদর অর্থ তো সাক্ষী ডিকশনারিত আছে। ইনো সাহাবায়ে কেরামে জিকাইতা কেনে, "ما الشاهد يا رسول الله؟ ও আল্লাহর রসুল, শাহিদর অর্থ কি?" সুবহানাল্লাহ কউন একবার। তাইলে বুঝা গেল, খালি ডিকশনারি দেখিয়া আপনে কোরআনর শব্দ বুঝিলাইবা, ইটা সম্ভব না। আমরার তো একগুলো মানুষ আছইন না নি, বাংলা বুখারী শরীফ বগলো লইলিলো, আর হে এখন মুহাদ্দিস থাকি বড় আলিম বনি গেছে। ঠিক না বেঠিক? কোরআন শরীফর তর্জমা এখান লইলিছে বগলো, আর এখন কয়, "মুল্লাইন্তে কিতা বুঝইন, এর চেয়ে আমি বেশ বুঝি।" ইতা এক গোষ্ঠী আছইন নি না নাই? আছইন নি না নাই? ও ভাই না, অভিধান দিয়া খালি সর্বক্ষেত্রে কোরআন বুঝতায় পারতায় নায়। ইলা বুঝাত লাগলে কুনু সময় বেড়াও খাইলিতায় পারো। যেমন ফার্সিতে একটা কবিতা আছে না নি, "دوست آن باشد که گیرد دست دوست، در پریشان حالی و درماندگی"। একবার কউক্কা আল্লাহু আকবার। "دوست آن باشد که گیرد دست دوست، در پریشان حالی و درماندگی"। প্রকৃত বন্ধু অউ বন্ধু, যে বন্ধুয়ে মুসিবতর সময় আতো ধরে। ইটার অর্থ কিতা? প্রকৃত বন্ধু অউ বন্ধু, যে বন্ধুয়ে বন্ধু মুসিবতো পড়লে কিতাত ধরে? আতো ধরে। অকটা অইলো তার অর্থ। এখন দুইও বন্ধু যাইতরা আটিয়া রাস্তা বায়, আর আরক বেটা আইয়া যেমনে তার বন্ধুর উপরে কিল ফালাইছে, এখন বন্ধুয়ে তুই দুই একটা ফিরাইতো, হে বন্ধুর আতো ধরছে, আর এগিয়ে ইয়া হুম সুপ দে। মাইর খাইয়া দে তে খালি গুলগুল অই গেছে। তো কইলো, "রে ভাই, আমারে মারলো আইয়া তোর সামনে, আর তুই না আমার আতো ধরিয়া রাখলে একটা ফিরাইতামও পারলাম না, আর তারে তো আর মারতামও পারলাম না, আর তুই না আমার আতো ধরলে।" কয়, "আমি কুনু ভুল করছি নি? প্রকৃত বন্ধুর পরিচয় অইলো মুসিবতো পড়লে আতো ধরতাম, তো তুমারে এগে মারের, মুসিবতো পড়ছো, আমি আতো ধরছি।" সুবহানাল্লাহ কও না। অখান অর্থ নি, অখান অর্থ নি? আসল অর্থ অখান নি? আসল অর্থ অখান নি? না, আসল অর্থ ইখান নায়। কিন্তু ডিকশনারিয়ে তো কয় অর্থ অখান। অলাখান মাঝে মাঝে কোরআন শরীফর যেতা মনো কয়, অতা খালি তুমার ডিকশনারিয়ে কইলে নায়। আল্লায় সাহাবায়ে কেরাম আরবি, হায় রে হায়, নবীজিয়ে ফরমাইন না নি, তিন কারণে আরবিরে ভালোবাসিও, "لأني عربي والقرآن عربي ولسان أهل الجنة عربي"। আমি নবী অইলাম আরবি, কোরআনর ভাষা অইলো আরবি, বেহেশতর ভাষা আরবি। এর কারণে তুমরা আরবিরে ভালোবাসিও। সুবহানাল্লাহ, জোরে কউক্কা সুবহানাল্লাহ। সাহাবায়ে কেরামে ফরমাইন, "ما الشاهد يا رسول الله؟ ও আল্লাহর রাসূল, শাহিদর অর্থ কি?" সাইয়্যিদুল মুরসালিনে বয়ান ফরমাইন, "الشاهد هو يوم الجمعة"। আমার সাহাবার দল রে, ইনর মধ্যে শাহিদর অর্থ অইলো জুমার দিন। যদি আল্লাহর রসুলে এই জাগাত শাহিদর অর্থ জুমার দিন বয়ান দিতা না, তাইলে কুনু ডিকশনারিয়ে ই অর্থ বুঝাইতো পারলো না অনে, ঠিক না বেঠিক? "ما الشاهد يا رسول الله؟" সাইয়্যিদুল মুরসালিন ফরমান, "الشاهد هو يوم الجمعة"। শাহিদর অর্থ অইলো কি? মাতো না, জুমার দিন। শাহিদর অর্থ কি? জুমার দিন। অইন্য রিওয়ায়াতো ফরমাইন, "সাইয়্যিদুল আইয়ামি ইয়াউমুল জুমআ, সাইয়্যিদুল আইয়ামি ইয়াউমুল জুমআ।" দিন অকলর মাঝে সর্দার দিন অইলো জুমার দিন। দিন অকলর মাঝে সর্দার দিন কিতা? জুমার দিন। সুবহানাল্লাহ। দামি জাগাত জমিন লইলে দাম বেশ না কম? মনো করউক্কা বাউর বাজারর কান্দা কাছাত যেতা জমিন আছে, ইতার দামে আর আওরর মাঝখানর জমিনর দামে সমান নি? মাতউক্কা, সমান নি? অলাখান সাপ্তার মাঝে 7 দিনর মাঝে জুমার দিনর আমলে আর অইন্য দিনর আমলে সমান, সমান নায়। কারণ এই দিনটা অইলো সাইয়্যিদুল আইয়াম, সাইয়্যিদুল আইয়ামি ইয়াউমুল জুমআ, জুমার দিন অইলো দিন অকলর সর্দার। এর কারণে কুনু আল্লার বন্দা, কুনু আল্লার বান্দিয়া যুদি একবার সাইয়্যিদুল মুরসালিন মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উপরে দুরুদ পড়ে, আমার আল্লায় তার উপরে 10টা রহমত নাজিল করি দেইন। মান সাল্লা আলাইয়া ওয়াহিদাতান সাল্লাল্লাহু তাআলা আলাইহি আশরা। একবার দুরুদ পড়লে আমার আল্লায় তার উপরে কতটা রহমত নাজিল করইন? 10টা। কিন্তু জুমার দিন যুদি একবার দুরুদ পড়িলায়, মিশকাত শরীফর শরাহ মিরকাতর মধ্যে মোল্লা আলী কারি রহমতুল্লাহি তাআলা আলাইহি নবীজির হাদিস আনিয়া বয়ান দিতরা যে জুমার দিন যুদি কুনু আল্লার বন্দা আর বান্দিয়ে আখিরি নবীর উপরে একবার দুরুদ পড়িলায়, আমার আল্লায় তার বায় 80 বার রহমতর নজরে চাইবা। কেনে? ইটা হামাই গেছে জুমার দিনর ভিতরে। যেলাখান বাজারর এরিয়ার ভিতরর জমিনর দাম বেশ, অলাখান জুমার দিনর এরিয়ার ভিতরর আমলর দাম বেশ। আমলর দাম কি? মাতো না, দাম কি? বেশ। তাইলে অইন্য দিন যুদি দুরুদ কমও পড়ি, জুমার দিন দুরুদ শরীফ বেশ করি পড়তাম, চেষ্টা করমু তো ইনশাআল্লাহ, চেষ্টা করমু তো ইনশাআল্লাহ, চেষ্টা করমু তো ইনশাআল্লাহ। একবার দুরুদ শরীফ জুমার দিন পড়লে আল্লার রসুলে ফরমাইন, ই পড়নেওয়ালার বায় আমার আল্লায় 80 বার রহমতর নজরে চাইবা। তে রাইত যে আরবিতে রাইত আগে আয় না দিন আগে আয়? মাতো না, রাইত আগে আয় না দিন আগে আয়? রাইত আগে আয়। সুবহানাল্লাহ। জানা আছে নি কুন দিনকুর দুই রাইত? হকল দিনর রাইত একটা, কিন্তু এক দিন আছে যে এক দিনর রাইত অইলো দুইটা। জুরে কউক্কা সুবহানাল্লাহ। আরফার দিনর রাইত দুইটা, আগরটাও বাদরটাও। সুবহানাল্লাহ কও না। আরো জুরে কও না সুবহানাল্লাহ। তাইলে এখন যে রাইত আমরা বওয়াত আছি, ইটা কুন দিনর রাইত? মাতো না, কুন দিনর? তে জুমার দিনর এরিয়ার ভিতরে যুদি একবার দুরুদ পড়া অয়, তে আমার আল্লায় 80 বার রহমতর নজরে চাইবা, ঠিক না বেঠিক? তাইলে সবে একবার দুরুদ শরীফ পড়ি। اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. মুহতারাম হাজিরিনে কেরাম, তাইলে জুমার দিন আমরা একবার দুরুদ পড়লে আমার আল্লায় বন্দার বায় কয়বার রহমতর নজরে চাইন? 80 বার। অইন্য দিন পড়লে 10টা, ইদিন 80টা রহমত। সুবহানাল্লাহ। কেনে? জুমার দিনর দাম, এই দিনর খাতিরে আমলরও দাম বাড়ি যায়। আমলর দাম কিতা অই যায়? বাড়ি যায়। শাহিদ, হায় রে হায়, এই দুনিয়ার জগতো আমরা যেতা আমল করিয়ার, ইতার বডি আমরা সবটা দেখিয়ার নি। যেমন সুবহানাল্লাহ পড়িলাম, কিতা পড়িলাম? সুবহানাল্লাহ পড়িলাম, আর না হয় পড়িলাম আলহামদুলিল্লাহ। হকলে কউক্কা আলহামদুলিল্লাহ, আরো জুরে কও আলহামদুলিল্লাহ। অউ যে আলহামদুলিল্লাহ যে শব্দটা পড়িলাম, ইটার যে সওয়াবর বডি আমরা দেখিয়ার নি কেউ? দেখিয়ার নি কেউ? দেখিয়ার নি কেউ? হায় হায়, নবীজিয়ে ফরমাইন না নি, "ওয়ালহামদুলিল্লাহি তামলাউল মিজান, ওয়ালহামদুলিল্লাহি তামলাউল মিজান।" আলহামদুলিল্লাহর সওয়াবর বডিয়ে ওজনর পাল্লা ভরি যিবো। কিন্তু ইটার বডি আমরা দেখিয়ার নি? না, পরকালে ইটার বডি অইযিবো, চউখ দি দেখবা। পরকালে আমরা কিতা করমু? ই আমলগুলার বডি আমরা দেখতে পাইমু। সুবহানাল্লাহ, জুরে কউক্কা সুবহানাল্লাহ। তে অলাখান জুমার দিনর আমার আল্লায় একটা বডি দিয়া দিলাইবা। জুমার দিনর একটা কিতা দিয়া দিলাইবা? বডি দিয়া দিলাইবা। আর আপনারা আমরা সব বেহেশতো যাইতাম না নি? আল্লাহ আমরারে বেলা হিসাব বেহেশত দিলাইও। আল্লাহ আমরারে বেলা হিসাব বেহেশত দিলাইও। বেহেশতো যাইতাম, বেহেশতো যাইতে অইলে অউ জুমার দিনরে আমরার সামনে খাড়া করা অইবো সাক্ষী হিসাবে। জুমার দিনর ইদিন জবান খুলি যাইবো। সুবহানাল্লাহ কও না। জবান খুলি যিবো, নবীজিয়ে বয়ান দিছইন, ইটা আমরা বিশ্বাস করি নি? ইটা তুমার আল্লায় কইয়া দিলাইছইন, "اليوم نختم على أفواههم وتكلمنا أيديهم وتشهد أرجلهم بما كانوا يكسبون।" বন্দার বান্দিরা রে, ঠগাঠগি করিয়া দুনিয়াত চলি যাইতায় পারবায়, পরকালর জিন্দেগিত আওয়ার বাদে তুমরার ঠগাঠগি চলবে না। তুমরার মুখদি ঠগাঠগি করতায়, দুই নম্বরি মাতিতায়, আমি আল্লায় তালা লাগাইয়া দিলাইমু। এমতাবস্থায় তোর আতে মাথা ধরবো, তোর পাওয়ে মাথা ধরবো, তোর অঙ্গ প্রত্যঙ্গে মাথা ধরবো, লুকাইয়া কুন্তা রাখতে পারতে নায়, ঠিক না বেঠিক? اليوم نختم على أفواههم وتكلمنا أيديهم। আইছইন নি? اليوم نختم على أفواههم وتكلمنا أيديهم وتشهد أرجلهم بما كانوا يكسبون। সুবহানাল্লাহ। জোরে কউক্কা সুবহানাল্লাহ। কেউ কুন্তা করবার কুনু উপায় থাকতো নায়। বানাইছইন কে? মাতো না, বানাইছইন কে? ই আল্লায় যুদি অর্ডার দেইন আত মাত, তাইলে আতে মাতিবো নি? মাতউক্কা, আপনার আমার 3.5 আত বডির মাঝে জিব্রা যেটা, ইটাও তো একটা অঙ্গ নায় নি? আত যেলাখান একটা অঙ্গ, পাও যেলাখান একটা অঙ্গ, জিব্বা অলাখান একটা অঙ্গ নি না অঙ্গ নায়? জিব্বাত আলাদা কুনু মেশিন ফিট করা আছে নি? আছে নি? নাই। জিব্বারে আল্লায় অর্ডার দিছে, তুমি মাতো, মাতের। আতরে অর্ডার দিবা আল্লায়, মাতো, মাতিবো। কেউ আটকাইতা পারতা নায়। এর কারণে তো চুর ডাকাইত অকলে কাইল ময়দানে মাহশর কইবা নানি, ও যে সময় তার সন্তান অকলে তার বিরুদ্ধে কেস দিবা, "ও আল্লাহ, এই নানি আমরারে এই হারাম খাদ্য অকল খাওয়াইয়া লালন পালন করছইন।" তখন কইবো নানি রে, তুমরারে লালন পালন করবার লাগি ইতা হতা করলাম, আর আইজ তুমরা আমার বিরুদ্ধে হৃষ্টপুষ্ট। আতে যখন তার বিরুদ্ধে বক্তব্য দেওয়া ধরবো, কইবো, "তোরে হৃষ্টপুষ্ট রাখবার লাগি চুরি করিয়া অতা আনিয়া খাইছি, হতা আনিয়া খাইছি, আর তুই না আমার বিরুদ্ধে।" সামালবার কুনু উপায় থাকতো নায়। অউ দিন জুমার দিনরে বডি দিয়া সামনে হাজির করা অইবো। আর জুমার দিনে কইবো, "আল্লাহ, ই বন্দারে আপনে ছাড়ি দেউক্কা, কারণ ই বন্দায় আমার মাঝে নফল নমাজ পড়ছে, আমার মাঝে তিলাওয়াত করছে, আমার মাঝে তসবি পড়ছে, আমার মাঝে সদকা খয়রাত করছে, আমার মধ্যে দান দক্ষিণা করছে, আমার মধ্যে মানষর সাথে ভালো আলোচনা করছে।" ইতা সারা সেই দিন জুমার দিন, জুমার দিনে সাক্ষী দেওয়া আরম্ভ। এর কারণে রে ভাই, নমাজ আমরা কুনু দিন ছাড়তাম না, পাঁচ ওয়াক্তর নমাজ গুরুত্ব সহকারে আদায় করতাম, যেহেতু আল্লায় ইটা আমাদের উপর ফরজ করিয়া দিছে, ঠিক না বেঠিক? নমাজ অবশ্যই আমাদেরকে পড়তে হবে, গাফলতির মধ্যে কাটাইতাম না। বিশেষ করিয়া জুমার দিন আমার জমাত ছুটিতো না, কেনে এই দিন দামি দিন, এই দিনর আমলর দামও বেশ। আর যুদি নমাজ ছাড়ি দেই, তা অইলে জুমার দিনে কাইল ময়দানে মাহশরো আল্লার আদালতো আমার বিরুদ্ধে কইলিবো, সাক্ষী দিলিবো, "ও আল্লাহ, আমার মাঝে তুমার বন্দায় চলাফিরা করছে, খাইছে, ঘুমাইছে, হকলতা করছে, কিন্তু তুমার জাতরে সজিদা দিতো, ইখান দিছে না।" ই সাক্ষী পাওয়ার বাদে আপনে আমি ধরা খাইলাম। এর কারণে পাঁচ ওয়াক্তর নমাজ গুরুত্ব সহকারে আদায় করতাম, চেষ্টা করমু তো ইনশাআল্লাহ। জুমার দিন নফল ইবাদত বেশি করি করতাম, জুমার দিন নফল ইবাদত বেশি করি করতাম। আর কোরআনে করিম তিলাওয়াত করতে গিয়া সূরা কাহাফটা বেশি করি তিলাওয়াত করতাম, কারণ জুমার দিন সূরা কাহাফ তিলাওয়াত করা আরো সুন্নত। কউক্কা সুবহানাল্লাহ। জুমার দিন আমরা বেশি করিয়া, এর কারণে অইন্য দিন যুদি আমি তিলাওয়াত করবার ফুরসত পাই না সপ্তার মাঝে, তা অইলে অন্তত পক্ষে আমি রুটিন বানাইলিতাম, বুলে তে জুমার দিন আমি কিছু তিলাওয়াত করতাম। অইন্য দিন যুদি আমি তসবি পড়বার সুযোগ পাই না, অন্তত পক্ষে জুমার দিন আমি কিছু সময় ফুরসত করিলাইতাম, যে অউ সময়খানো আমি তসবি পড়তাম। অইন্য দিন যুদি আমি দান দক্ষিণা সদকা খয়রাত করতাম পারি না, তা অইলে জুমার দিন অন্তত পক্ষে কিছু আমি সদকা খয়রাত করতাম। অইন্য দিন যুদি নফল নমাজ আমি পড়তাম পারি না, অন্তত পক্ষে জুমার দিন আমি নফল নমাজ কিছু পড়তাম। চেষ্টা করমু তো ইনশাআল্লাহ, চেষ্টা করমু তো ইনশাআল্লাহ। ঠিক তেমনি ভাবে মদ গাঞ্জা কুনুদিন খাইতাম না, মদ গাঞ্জা কুনুদিন খাইতাম না, ফেনিসিডিল কুনুদিন খাইতাম না, অবৈধ কাজ কুনুদিন করতাম না। বিশেষ করিয়া জুমার দিন সতর্ক থাকতাম। এই দিন আমি টেলিভিশনর পর্দার সামনে বইয়া অবৈধ তুমার নাটক ইত্যাদি যেগুলায় মানুষর মন মানসিকতারে ধ্বংস করে, ইতা কালচারর যেতা নাটক অকল, ইতা আমরা দেখতাম না। এই দিন আমি কুনু ধরনর নাফরমানি কাজ করতাম না, এই দিন আমি কুনু ধরনর গুনার কাজ করতাম না। চেষ্টা করমু তো ইনশাআল্লাহ, চেষ্টা করমু তো ইনশাআল্লাহ। এই দিন আমি নমাজও ছাড়তাম না, রোজা মাস যুদি অয় তে রোজাও ছাড়তাম না। চেষ্টা করমু তো ইনশাআল্লাহ, চেষ্টা করমু তো ইনশাআল্লাহ। কথা আমি শেষ করিলিয়ার, মেহমান আনিলাউক্কা। শেষ কথা অখান, আমরা হকল বেহেশতো যাইতাম না নি? মাতো না? বেহেশতো যাইতাম না নি? বেহেশতো যেন যাইমু, জুমার দিন আসরর বাদে বেহেশতো একটা মার্কেট খুলা অইবো। জোরে কউক্কা সুবহানাল্লাহ। ই বাজারর নাম অইলো সুকে তুবা। ই বাজারর নাম কিতা? সুকে তুবা। এই মার্কেটটা শুধুমাত্র খুলা অইবো জুমার দিন আসরর বাদে। এই মার্কেটর নাম অইলো সুকে তুবা, অর্থাৎ ফুর্তির মার্কেট, খুশির মার্কেট। জোরে কউক্কা সুবহানাল্লাহ। কারণ বেহেশতো যাওয়ার বাদে আর কুনু দুঃখ চিন্তা ইতা আছে নি? না, যেতা মনে চাইবো অতা পাইবায়। وفيها ما تشتهيه الأنفس وتلذ الأعين، وفيها ما تشتهيه الأنفس وتلذ الأعين। কও আল্লাহু আকবার। অউ যেন এখন আমরার আম গাছে আম ধরে, বরই গাছে বরই ধরে, ইতা আমরা ফাড়িতে সময় কেউ গাছো উঠা লাগে, কেউ কুটা দি ফাড়া লাগে, বাক্কা হেরান অওয়া লাগে, অলা নানি কথা? আর গাছ এগুইন্তর জড় জমিনো আর ফল ধরে, উফরে কুটা দি লাগাল পাওয়া যায় না। তো তুমার গাছো উঠিয়া ঝাড়া মারা লাগে, কত কষ্ট করা লাগে না নি? বেহেশতো ফল গাছ যেতা অইবো, ইতার জড় থাকবো উফরে দি আর ফল তলে দি। সুবহানাল্লাহ কও না। আর তুমি খাইতায় খালি কইবায়, খালি কইতে ইরাদা করবায়, সামনে আনিয়া হাজির, হায় রে হায় বেহেশত। وفيها, হায় রে হায়, ويطوف عليهم ولدان مخلدون بأكواب وأباريق وكأس من معين لا يصدعون عنها ولا ينزفون وفاكهة مما يتخيرون ولحم طير مما يشتهون وحور عين كأمثال اللؤلؤ المكنون جزاء بما كانوا يعملون। সুবহানাল্লাহ, জোরে কউক্কা সুবহানাল্লাহ। ويطوف عليهم ولدان مخلدون بأكواب وأباريق وكأس من معين لا يصدعون عنها ولا ينزفون وفاكهة مما يتخيرون ولحم طير مما يشتهون। তুমার জানে চার বগুড়া পাখির গোশত খাইতায়। সুবহানাল্লাহ। খালি ইরাদা করতে দেরি, ইতা তুমার ভুনা করিয়া তুমার সামনে আনিয়া হাজির করতে দেরি নাই। হায় রে আল্লাহ, আমরারে বেলা হিসাব বেহেশত দিলাইও। কও আমিন, আমিন কও। বেলা হিসাব বেহেশত দিলাইও। ও ভাই, কান্দে পুতে দুধ খায়, কইন না নি বা? মাতো না, কইন না নি? দুজখি অকলে দুজখো কান্দিতরা। আমার আল্লায় ফিরিস্তা অকলরে কয়, "অগুইনতারে জিকাও না, কিতা লাগি কান্দইন?" সুবহানাল্লাহ। ইতায় কিতা লাগি কান্দিতরা, আল্লায় জানইন নি না জানইন না? জানইন নি না জানইন না? হুনরা নি না হুনরা না? জিকাইন কেনে, মজা লাগে। তার কুদরতি আত দি বানাইল বন্দা অকলর মাত মাতিতে আমার আল্লার মজা লাগে। কেনে? ও ভাই, من أحب شيئا أكثر ذكره، من أحب شيئا أكثر ذكره। যার লগে যার মহব্বত বেশ, তার আলোচনা করতে ভালা লাগে বেশ। ঠিক না বেঠিক? যুবক মানুষ, আর বিয়ার মাত চাইরোবায় চলের, এখানো ঠিক অইগেছে। বন্ধু বান্ধবর লগে খালি গফ লাগারও দেও 26 তারিখো যায় গিয়া। কেনে? তার বিয়ার তারিখ 26 তারিখ। সুবহানাল্লাহ। ইখানো মজা লাগে নি না লাগে না? বলে খালি আমার আল্লায় তার কুদরতি আত দি বন্দার মাত দি বানাইছে, ইতারে তুমার আলোচনা করতে মজা লাগে না, তো আল্লায় দেখের, আল্লায় হুনের। অউ ফিরিস্তা অকলে রিপোর্ট দিল, "আল্লাহ, ইতায় কান্দিতরা, তারারে অখান থাকি উদ্ধার করিলিতা, তবে তারা কইতরা, তারারে বেহেশত উহেশত দেওয়া লাগতো না, খালি অউ দুজখখানর ফারো তুলিয়া দিলিলো।" আমার আল্লায় কয় বলে, "তে আর কুন্তা ইতায় কইতা না নি?" বলে, "তে না, আর কুন্তা তারা কইতা নায়, খালি অন থাকি তুলিয়া দুজখর ফারখানো থইলউক্কা।" ফারো তুলিয়া কতদিন থোয়ার বাদে দি হিবায় কইছইন, মাতিতা নায় আর কইতা নায়, কিন্তু এখন তারা কান্দন ফালাইছইন। আমার আল্লায় জিকায়, "ইতায় কান্দইন কিতা লাগি?" বলে, "তে ইতায় কইতরা, তারা বেহেশতো হামাইতা নায়, অউ বেহেশত মুখা খালি মুখখান করিয়া দিলাইতা।" সুবহানাল্লাহ। আমার আল্লায় কয়, "আর কুন্তা কইতা না নি ইতায়?" বলে, "তে না।" বলে, "তে ফিরাই দেও তার মুখ।" এখন মুখ যেমনে ফিরাইছইন, ভিতরে হুনইন খালি ফুর্তি আর ফুর্তি চলের, আমোদ ফুর্তি আর খুশি চলের। সুবহানাল্লাহ। এখন তারা কইন, "ও আল্লাহ, আমরারে কান্দন হিরিবার ফালাইছইন, দিকের কান্দো কেনে রে?" বলে, "তে আমরা বেহেশতো হামাইতাম না, খালি দুয়ারখান খুলি দেও।" সুবহানাল্লাহ। আরো জোরে কও না, সুবহানাল্লাহ। আল্লায় ভালা তালাশ করে রে ভাই, বন্দারে দিবার লাগি। কান্দে পুতে দুধ খায়, ঠিক না বেঠিক? আমরা তো আল্লার কাছে কইতাম পারিয়ার না, কওয়ার লাখান, কইলে কিন্তু আল্লায় ফিরাইয়া দে না। কইলে আল্লায় কিতা করে না? ফিরাইয়া দে না। ইহা তক কি আমার আল্লায় কয়, আসমান জমিনর ভিতরর খালি জাগা দি তুই গুনা দি ভরিলা, এর বাদেও তুই নাউমেদ অইস না। لا تقنطوا من رحمة الله، إن الله يغفر الذنوب جميعا، إنه هو الغفور الرحيم। জি, জি, মুহতারাম হাজিরিনে কেরাম, তো মেহমান তশরিফ লইয়া আউক্কা, জলদি করি আনিলাও। আমার কথা কুন মাতো আছলাম, ইয়াদ আছে নি আপনাইনতর? খুশির মার্কেট, অলা নানি? অউ কথাখান কইয়াউ শেষ। ই মার্কেটর কাস্টমার অইমু আমরা, আর মাজন সাব অকল অইবা ফিরিস্তা অকল। সুবহানাল্লাহ কইতা নানি? আর আমরা ই সময় কিতা অইলা সাধারণ পাবলিক নি, বেহেশতি জনগণ। সুবহানাল্লাহ। আমরারও রেইস ই সময় বাড়াইল থাকবো। সুবহানাল্লাহ। ই মার্কেটো বিকবো কিতা? খালি ফটো বিকবো। কিতা বিকবো? পটু ভিকু। ও ভাই, দেখইন না নি, আমরার যুবক অকলে, ছেলে যার কলেজো পড়ে, হনো মেসো থাকে, বাবায় দিতরা, "অউ নে রে বাবা, টেকা অগুইন নে আর অগুইন দি মাঝে মাঝে নাস্তা উস্তা করিস।" হে গিয়া নায়কর ফটো এগু লয়, আর না নায়িকার ফটো এগু লয়, বালিশর তলে থয়, আর না ঘরো উঠাইয়া থয়, মাঝে মাঝে চায়, ঠিক না বেঠিক? ইলা করলে চাইলে চউখর গুনা অইবো না অইতো নায়? মন মানসিকতা খারাপ অইবো, কিন্তু সারা জিন্দেগি যুদি অউ ফটোর বায় চায়, তে অউ ফটো অগুলাখানে বনতো পারবো নি? না। কিন্তু সেই দিন যে মার্কেটো যে ফটো থাকবো, অলা সুন্দর সুন্দর ফটো থাকবো, আর আমরা গিয়া দেখাত লাগবো, আর খালি পছন্দ করমু সুন্দর থাকি সুন্দরগু, আর কইমু, "অগু তো আমারে দেও রে বা।" তার মাজন সাব কইবো, "জি অয়, আমরা তো দিবার লাগি বুয়া।" বলে, "তে অগুতা দেও।" বলে, "তে মাল দেও।" সুবহানাল্লাহ কও না। কিতা দেও? মাল দেও, বক্কা ইনো নাই। তে মাল ইনো তো পয়সা কড়ি লইয়া আইছি না। বলে, "জি না, ইনোর মাল ইতা নায়। আজকের এই সুকে তুবা মার্কেটর কারেন্সি যেটা অইলো, টেকা যেটা অইলো, ইটা অইলো জুমার দিনর নফল ইবাদত। জুমার দিনর নফল ইবাদত। এই জুমার দিনর নফল ইবাদতরে আমার আল্লায় কারেন্সির মর্যাদা দিয়া দিলাইবো। আর যার যত বেশি জুমার দিন নফল ইবাদত থাকবো, অত বেশি সুন্দর ফটো তাইন লইবা। আর ফটো লইয়া যেমনে ফটো বায় চাইবা, অউ আমার আল্লায় চাইতে দেরি, এর চেয়ে সুন্দর বানাইতে দেরি নাই।" তাইলে জুমার দিন আপনার নফল বন্দেগি দিও বেশি করি, হিদিন মাল থাকবো বেশ, লইমু সুন্দর ফটো, অইমু সবচেয়ে সুন্দর। এর কারণে জুমার দিন বেশি করি নফল বন্দেগি করতাম চেষ্টা করমু তো ইনশাআল্লাহ। রাইত পাইলেও তো দিন নায় নি, রাইত পাইলেও তো দিন নায় নি। অন্তত পক্ষে আমি কিছু নফল নমাজ পড়তাম, অন্তত পক্ষে আমি কিছু তিলাওয়াত করতাম, অন্তত পক্ষে আমি কিছু সদকা খয়রাত করতাম। এই ধরনর আমল অকল আমরা করার চেষ্টা করমু তো ইনশাআল্লাহ। অন্তত পক্ষে মুরব্বি থাকলে তানরে শ্রদ্ধা করতাম, ছোট থাকলে তারে স্নেহ করতাম, বাবা থাকলে খেদমত করতাম, মা থাকলে খেদমত করতাম, চেষ্টা করমু তো ইনশাআল্লাহ। কুনু ধরনর জুমার দিন দুই নম্বরি কাম করতাম না। আল্লাহ, আপনে মাবুদে আমরারে তৌফিক দিয়া দেও, আমিন। আপনে মাবুদে আমরারে তৌফিক দিয়া দেও, আমিন। এই চারিগ্রাম স্মৃতি সংসদর উদ্যোগে 2 দিন ব্যাপী তাফসিরুল কোরআন মাহফিল। আয় আল্লাহ, এই মাহফিলর আয়োজন করতে গিয়া দেশ বিদেশ থাকি তুমার যত বন্দা বান্দি অকলে সদকা খয়রাত করছইন, আল্লাহ সারারে কবুল ফরমাও। যতজনে সহযোগিতা করছইন, আল্লাহ সারার সহযোগিতারে কবুল ফরমাও। হকলে একবার আমিন কও চাই। আর এই মাহফিলরে জরিয়া বানাইয়া এলাকার মধ্যে হেদায়েতর হাওয়ারে চালু করি দেও। ইয়া আল্লাহ, মুর্দেগানর কবরর মধ্যে রহমতর ঝড়ি বরসাও, জিন্দা অকলরে হেদায়েত নসিব করো। রব্বুল আলামিন, আমরার দেশর হালর উপরে আপনে মাবুদে শান্তির ফয়সালা করিয়া দেও। দুনিয়ার মজলুম মুসলমান অকলরে সাহায্য করো। ইয়া আল্লাহ, খাস করি ফিলিস্তিনর মুসলমানর বায় দয়ার নজর ফরমাও, জালিম অকলর জুলুম থাকি হেফাজত ফরমাও, দুনিয়ার মুসলমানরে এক আর নেক বানাই দেও। تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.